ఒక్క దిక్కే ఆలోచిస్తున్నావు? ఏం లేదే, నీకు ఈ ముచ్చట ఎట్లా చెప్పాలో నాకు ఏం అర్థమైంది. అదేం ముచ్చట నాకు చెప్పడానికి ఏమైంది చెప్పు కదా. ఏం లేదే, నేను దుబాయ్ పోతాను, అది కూడా రేపే. ఏంది రేపే పోతావా? అదే పని ఇక్కడ ఏదో పని చేసుకొని బతకచ్చు కదా. అయినా నన్ను విడిచిపెట్టి నీకు ఎట్లా పోపుద్ది అవుతుందండి దుబాయ్? మౌనిక, నేను విడిచిపెట్టిపోవడం నాకైనా సంబరం. నేను విడిచిపెట్టిపోవడం నాకు కూడా నచ్చలేదు. కానీ ఏం చేయమంటావు, ఇప్పుడు ఓ రోజు పని ఉంటుంది, ఓ రోజు ఉంటుంది. ఇట్లా అయితే ఎట్లనే ఇల్లు కూడా రేపు మాకు ఊలేటట్టున్నది. అందుకే బాగా ఆలోచించిన పోదాం అనుకున్నాం. అప్పులు కూడా బాగా ఎరిగిపోయినాయి కదా. రేపు మనకు పిల్లలు అయితే మనలే కాదు బతకట్లే. నన్ను క్షమించే మౌనిక, నేను ఒక్కదాన్ని విడిచిపెట్టిపోతాను. సరేగానయ్యా, దుబాయ్ పోవడానికి పైసలు ఎక్కడి నుంచి వచ్చినాయి? వెంకటరెడ్డి దగ్గర అప్పు చేసి ఏజెంట్ కట్టినా. వీసా వచ్చినా కానీ నీకు చెప్దాం అనుకున్నాను. కానీ చెప్తాను ఏడ బాధపడతావు అని చెప్పి నేను ఎంతో బాధపడి. కానీ రేపే కదా పోయేది, నీకు చెప్పకుండా ఎట్లా పోతాను? పెళ్ళై నుంచి ఒక్కరోజు కూడా నన్ను విడిచిపెట్టి ఉండలే. దేశం కానీ దేశంలో కారణం రాజ్యంలో ఎట్లుంటావో ఏమోనయ్యా. మౌనిక, నువ్వు ఏడవకే. నువ్వు ఏడితే నాకు ఏడిపోతాను. నువ్వు ఇట్లా ఏడితేనే ఎట్లా పోవాలనే? ఎంతమంది పోతలేరు, ఎంతమంది ఉండలేరు. ఓ రోజు 2 రోజులు బాధ, కానీ తప్పదు కదా. ఓహా కానీ నువ్వు ఇట్లా బాధపడకే. నేను మంచిగా ఉంటాను. నువ్వు నా గురించి ఏమి అంది పెట్టుకో, సరేనా? సరే, నువ్వు కూడా నా మీద ఏం బెంగ పెట్టుకోకు, నేను మంచిగానే ఉంటా. సరేనా? బాగా పొద్దుపోయింది, మళ్ళీ పొద్దుగా లేచిపోవాలి. పడుకో. నువ్వు కూడా పడుకో. సరే, నువ్వు పడుకో. ఏమైందయ్యా, నిద్రత్తలేదా? పడుకో, రేపు పొద్దున్న పోయేడుతుంటా అన్నావు కదా. నాకు అత్తలేదు, ఏం మనసులో పడతలేదు. ఇంటికాడ మోడున్న బతుకు వేరే ఉంటుంది, లేని బతుకు వేరే ఉంటుంది. రేపు నీకు ఏదైనా అవసరం పడి ఒంటరి వాళ్ళ మాట్లాడితే చూసేటోళ్ళు ఏదో తప్పు చేస్తుందని బట్టలు కలిసి మీదెత్తారు. జరా పైలం, సరేనా? ఎవరేమన్నా పట్టించుకోకు, బాధపడకు. ఏమన్నా ఉంటే నేను ఫోన్ చేసినప్పుడు చెప్పు, సరేనా? నా గురించి నీకు తెలియదు అయ్యా, నేను ఎట్లాంటి దాన్నో తెలిసే. నా బంగారాన్ని నేను నీ గురించి అంటలేనే. దిక్కు వాళ్ళు కొంతమంది ఉంటారు, వాళ్ళు గట్లా మాట్లాడతారని చెప్తారు అంతే. అవన్నీ ఏం పట్టించుకోకయ్యా, నేను మంచిగానే ఉంటా. సరే, నువ్వు బాధపడ. పడుకో.